ఏం డాక్టర్ గారు ఫీవర్లు ఎందుకు ఇంతలా వస్తూ ఉన్నాయి? ఈ వాతావరణ మార్పుల వల్ల, దోమకాటు వల్ల రావడం, లేదంటే వాటర్ క్లైమేట్ చేంజ్ అవ్వడం వల్ల ఇవి సీజన్ కామన్‌గా ఉంటాయి ఫీవర్స్. డెంగ్యూ, హ్మ్. చికెన్ గునియా ఈ సీజన్. తర్వాత నెక్స్ట్ వింటర్ సీజన్ అయ్యే వరకు కొద్దిగా రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ అంటారు. అంటే మెయిన్‌లీ కామన్ కోల్డ్ అంటే జలుబు, లేదంటే దగ్గు, గొంతు నొప్పి వీటితో స్టార్ట్ అవుతుంది. ఒకళ్ళకైనా ఒకరికి ఉంటుంది. అటాక్ అయింది అంటే ఆల్మోస్ట్ ఆల్ 3 మెంబర్స్‌కి అటాక్ అయిపోతుంది. అవును. ఇది మెయిన్‌లీ ఓన్లీ చాలా పర్సెంటేజ్ వరకు అయితే వైరల్ ఇటియాలజీ ఉంటుంది ఎక్కువ శాతం. ఓన్లీ ముక్కు కారడం, ముక్కు బ్లాక్ అవ్వడంతో స్టార్ట్ అవుతుంది. వాళ్ళకి ఆల్రెడీ ఉన్న ఇబ్బంది ఆల్రెడీ వాళ్ళ డస్ట్ అలర్జీ కానీ ఇట్లా ఉన్న వాళ్ళకైతే ఈజీగా మెయిన్ సిమ్టమ్ వాళ్ళకు అలాగే స్టార్ట్ అవుతారు. అలా కాకుండా ఇతరులు అంటే కొద్దిగా ఫుడ్ చేంజ్ అవ్వడము, లేకుంటే వాటర్ చేంజ్ అవ్వడము, ఇవి కొద్దిగా కామన్గా అయితే ఎక్కువ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అంటారు. అంటే మెయిన్లీ జలుబు, గొంతు నొప్పి ఇవి విత్ బాడీ పెయిన్స్ జ్వరంతో స్టార్ట్ అవుతుంది.